రెడీమేడ్ పూరీలు తెచ్చాను. కరెక్ట్గా 10 ఉన్నాయి. 50 రూపీస్ పడింది. ఎలా ఉంటుందో చూద్దాం. కానీ ఇంట్లో చూస్తే ఆయిల్ తక్కువగా ఉంది. ఒకటి ఇలా ప్లాన్ చేస్తున్నా, ఎలా ఉందో చూద్దాం. వీడియో నేనే తీస్తున్నా, కటింగ్ నేనే చేస్తున్నా. ఇదిగోండి, ముక్కలు ముక్కలు చేసేసాను లాగా. చూద్దాం. పొయ్యి వెలిగించేసా. ఆయిల్ కొంచెమే ఉంది. దీంతోనే పూరీ చేయాలి. ఎలా వస్తుందో చూద్దాం. అంటే చేపలు వండే చెట్టు ఉంది కదా వెడల్పుది, దాంట్లో పెట్టాను. ఆయిల్ కొంచెం వెడల్పుగా ఉంటుందని, బాండీలో కాకుండా. హీట్ అవుతుంది.